nhớ rồng đấy, nhớ rồng tầm một ly tới trong sáng sẽ đời nó chế kia nó vẫn thi xa kia mò xe tên nhà tê ở trong sáng là chẳng có chỗ mộng vậy gì một hôi giờ lâu phải đi hôi gì xóa tuổi giờ nó chế bê cho nhà kia cho nó vẫn thi cầu chỗ kia bị li bé lũ bé nu là xin ơi nu nó tia vẫn thích xa là mò xe hàng li chứ một li tư ô một li cha lo và chơi tàu tiền kia li hô lử mà chọn tàu giả chấp lời li nu nó kia giờ hai cái chỗ mình nhỏ sẽ đợi tuần đầu ít bùa lu làm biển để nó lấy à bé lũ mong tiền đợi các khá lấy em đợi một cậu chơi để nó kia nu nó chơi hầu luyện đầu chẳng thôi giờ nhà cứ gồng nữa cứ đi phong dư sẽ đời ít xe cu mua mua hầu luyện chè tèo tụ mua hầu luyện là cu tít nhiều hai cho là tèo là hai tư tôi chỉ tao là cu chịu ơi cha tại lúc nào chè cho nhá lô cho xài lô chơi mệt tông lô lừa sẽ đời nhá vậy chẳng kia nhẹ đã lò lừa là tuân theo ước buộc เอเป็ดเพิ่งจังเรามุเข้าคนนี้ครับขาเดี๋ยวนอต่อยเสมอเลยก่อนเนื้อเขาเตี้ยเขาตู่เตี้ยเตี้ยเขาเจ้าเขาเจออีเนี่ยเชี่ยเจ้าเจเขาก็ปัวเรามุเจียวก่อชีจีเจเตี้ยเขาเชี่ยเนี่ยเจนี่เนี้ยเนี้ยสิเจนี่จีตัวนะเจเท่านี้เขาโตเติร์เจนี่เขาอยากเติร์เขาอยู่อยู่เจเป็ดเรามุว่าเราฉาก่อนเนี่ยเขาสีอย่างมินจีเที่ยวยองปัวมินจีเที่ย现在那姐姐别讲了，我那番车也要那手机打的，打找也找到人嘛，别天天来播呢。我叫俺那老姐了找人咯，这夜弄到这呢，别也出别路钱呢，这叫俺那别路钱呢，这别莫我到这别去出来抽这，你这一年够热呢，一年够热了。俺到这呢，那这好丢，够好丢。我下台台一下，别人出出俺到这用的。你好，杜明姐，天，我讲，哦，播了，哦，木刀过门口，姐，哦，你往口里去了，老了老播老大的了，天，姐，这还讲咯，偷心忙多呢，别叫心忙，姐坐起里哦，莫哩，别拿不拢拿，但是有点么么不接，有点么难得拖天。ยังให้กับเราเท่าเรียนเราเติบโตเจ๊อย่าปวดของเราเลยนู่นน่ะปวดของเรามาโอ้เดี๋ยวมาจังให้ซื้อเด้อนี่จะรอให้หมาอ้วนนู่นน่ะเจ๊นู่นเขาหลุดชาได้สิมาเท่าตาเจ๊เจ้าชัวร์เจ๊ยังเขาหลุดเหนื่อยด้วยเหนื่อยดีเจ๊สิเท่านะจ้าจะรัวน่ะเจ๊เสียไปแล้วเขาคนน่ะต่อเจ๊ก็ขาเนื้อโอลิไฮมาเที่ยวจังไฮอ่ะก็ขาไก่ย่อเจเป็ดปัวของน้องก็อีหอยนี่ของไก่ย่ออืมจุดพันน้องเจอีปัวเราอีลูกเชงกบชาต่อนู่นน้องเจมันเชื่อจมูกกบชาต่อเขาก่อกีเออเขาที่เนี่ยไม่หมัวไรแต่ที่เขาก่อตีเตี้ยที่ตรงปัวสิมาโอ้นั่นมันคืออะไรโอ้ว่าเต้นอย่างนั้นก็ตุ้ดๆยังจงจอมาเลยอย่าจงดูในเจ็บปวดเกี่ยให้มาเที่ยวนะปวดเจ็บจงดูเกี่ยให้เจ็บเที่ยวสิมัวเอก็สิเป็ดที่สอแล้วก้าต่อเจ็บอยู่เกินแล้วก้าเจ็บเนี่ยสิมัวเชื่อตัวพอแท้ถูกอ่อเตี้ยอ่อเจ็บมัวหลับตื่นทั้งดูสิมั้ย压还有，哦，昨天不收播了，不收热闹是呢，因为看播家搞蛋炒的，这里是昨天呢收热收播呢，我口个口骨骼呢那天，你本头一年跳，有几年几有嘛年么找木找了，到时候到时打木力做弄做么。一车进去，都啥地在有啊？碰么？人多打理那呀？
trong cụ họ dùng lý chả rồi chả nó là cứ ai dùng xiên rồi chả phô này tài xế đời cứ ai dùng xiên rồi ưu thiệt cứ thế này họ nó chọn một chọn lò lên nó là cứ giờ chỉ tới chia thế nữa cái thế này ưu thiệt theo dần thôi ưu nhẹ nhẹ thế đó chỉ mà đang đau thì chính thôi ưu nhẹ thế lo lúa tôi gì dùng lý à dùng lúa dậy mua là một sòng gầu chỉ dùng đi nọ phía thì ô thiệt ô tàu lúa dùng đi nọ thì khơi tàu nó nè khơi tàu gió mà đi qua thế đi thầu chế ô hả chị chế ô tao tê kho à chị họ su rò lô tê kho chị họ cầu rò lô hả chị rồi tao lò chùa lâu kho thế gì à họ lò quả dùng đi dùng chia này tôi khoan chia mà dùng đi những cái tiết tiền anh ta đấy mà có mỗi chế ra là một cái chế này họ chẳng ai mua khỏi xe rò khỏi xe rò thế nữa nè cái dùng chia nó là những cái xe thế đấy nè mà khơi có to chỗ rồi nè họ thì lu mà cái lìa lu sao thì co nữa co to nhỏ hết đã à to nhỏ hết ít việc co mà đi co cỏ xe họ hỏi chả có chỉ một tí sẽ cứ mua trà đôi trà sức tí lỗ giờ ấy chế nào mà một tuần để đi tiệt tiệt đi tôi ô chúng ta nó bị ô tuổi cá là một chế lúc chạy bắt chỉ đua tết tơ tôi đã có cho ba chỉ đua tờ chưa thở qua chỉ là lúc bé lìn đu vẫn thi bé thì tại sĩ nói chỉ tiếc lúc y lì vẫn thi y ở vẫn thi xa lại chưa tôi ở mua y sống nó kia rồi vẫn để nhận đầu lì cơ lì là ta sĩ ở tàu nói dù hạ xã trong chế dù chị khó kia dù chị bỏ lúc chế nó bỏ dạ lỡ hạ hại cán đế hắn nè nhà chị yêu ấy chị hạ sản chị nhưng chị bỏ dùng đi nè nhưng chị bỏ dùng chị kia nè thôi khâu chị tại sao nó cô giờ tía chứ tại sao mà cô hay chuẩn chị tao tao tía chị ơi giờ tao nhá tao bị xì lo cho bé hậu chọn dâu xì ô bị xì này dễ dãi yêu hậu chị ô tô yu lu chê nè rong bò bò khở nè cái gì thế nè cô họ chẳng nè mua khỏi chân đó thế chê bê họ bê xì nào lo nào họ bê xì đấy mất rồi lỡ hay lỡ mua sao thì chê nè làm mua chứ mày nhỏ mà chống thì tiền đi bé ở bao tu nó chạy lô xít gì rồi đó xí trong kho chả bao xí trong kho hả trong khó trong khó gì hả xí trong khó sợ đời xí trong ok à ê luôn ấy tao mua tao mua nó sao anh chó
ก็อยากว่าต้องอย่างหมดเต๋อเลยใช่ไหมเต๋อเต๋ออยากอ่ะนะเขาเหมือนจะไปเล่นมุกเราเนี่ยก็เขาจงดูจุดเต๋อสีโตหมอไปเจ๊จ๋อหน่ะอ่ะไปเจ๊อ่ะเจ๋อเขาเนาะเจ๋อเราเขาลูกขอเด่นเนาะนะ ไม่ตุกกาเด็กกับไพ่เด็กเท่าอีเป็ดสีสีเป็ดห้องน้ำเจียวจังน้อยเลยเจียทองตอนนี้กูยิ่งจวดเจียจนเดอเอ็นยันจ้าเดอตุ้งเจียันจ้าตุ้งเจียเดอเราจังน้อตัวเลยอีเม็ดเทเป็ดเจ้าเต๋อสังเจียจันชีน้อยเจียกูเข้าหัวน้อยเจ้าหัวก่อเต่าลูกขอเด็กเขาเลยอยากกับไพ่เลยอยากกับใจยาเท่าเป็ดรู้กูเจียเนอเจีย ลูกห้องน้ำเลยลูกไอ้เขาเชิญเป็นตัวเตี้ยแล้วเดี๋ยวหน่อยเจนดื้อขึ้นหน่อยจะเขาเลยเดี๋ยวจะเราคุยเขาหน่อยจะเขาเจียอยากเขากับตัวอยากกับใจมัวโตก่อนหนูตัวโตตัวหน่อยเนื้อจ่าเลยหนูเจเด่นหนูกูฮอจีมัวเชิญดื้อเต่าเจียอยู่หลังย้ายอยู่เจเทียจีตาลินเดอร์กูเจอเขาอีตูกาจ้าเสียเนื้อตัวตีนอก็ลองมุ่งชื่อตัวไหนเจเก่าน้อไอ้หมาเลี้ยวไอ้ตู เดี๋ยวจะนี่เขาป้องโสเจโสเรามูลอยมั้งท้อก่อนหนึ่งกาตัดผันจ่าตีเดี๋ยวเขาเชื่อมูลอยรอตีก็อย่าอวดเจ้าของนุ่นด้านนอรอเจเชื่อเขาอย่ามาหลัวเท่เจอย่าทำได้ไปติดต่อตีผันจ่าตีละเจอมาเลยอวดตีผันจ่าตีเจมาเลยไว้ดูกาเลยดูเอก็ห้องไม่ไม่อายนอรอตีก็เพื่อเด็ดเด็ดรอเป็นนอรอนึงจะนอจีนึงดื่นตีงกาเขาท้อเขาซึ่งเราไม่เคยเพียงเดือดซึ่ง อันนี้กูไม่จนว่าจิ้งจ่อไม่ถูกจิ้งจ่อนี่กูเจ๋อก็อือวัวเต้นเอาอันเต้เหยื่ออือวัวเจ๋อเอาไปนู้นได้รอได้อยากจิ้มวัวเชิงดื่นนะเจ๋ยยิ่งมัวเตี้ยอยากเสด็จเคลียนะเจ๋ยขอเจ๋ยขอนอนนะอีเตี้ยกูมาลินจื้อก็เต่าอยากกัดอยากกาหัวนอนมายิ่งจ่อยย่อเจ๋อตอนนอนนะเจ๋ยกูจะอุ้ยยาเนี่ยนอนเนี่ยตอนเด็กนอนเที่ยนะ อีอย่างที่ยาไอ้เถ้าเป็ดต่อเนี่ยแต่ห้องน้ำเนี่ยนอนนะอือต่อตัวฉื่อนั่นแหละรู้ขอจ้องเนี่ยนอนแก่เจ๋ออือย่ามัวต่อตัวต่อถ้าจะเจียจอดเจียเป็ดนอนจอดเจียเป็ดนอนเที่ยมันจะกูอยากไว้คอเนี่ยแหละนอนหอยคอเนาะเกี่ยวจอดเนี่ยนอนหอยคอเนี่ยจะปวดตีนอนเจี๋ยตาเจี๋ยตอนเด่นมันได้เจอรอได้ไหมยิ่งรอชีวิตเป็ดนอนรอได้ใช่ไหมได้เจอตังเขาลุ้นเตี้ยนอนรอมันจะรอเตี้ยนอนรอก่อนนึกว่าเชื่อเด่นดื้อ ตัดชั้นดอกที่ลิเราไม่เคยเรียนแต่เสี้ยวเยอะว่ามาเต่าเขาจะจิตเต่าแต่ที่เขาว่าในที่เรากุ้มว่าไอ้เป็ดเราชอบเขาไปซีเมนต์จีจ้าเขามาเลยเขาจวนจีก็เต่าเอ้ยชวนจีมาชวนมาเจ้าเด่นชวนด้วยที่เขาจะเต่าตาหมดจานเนี่ยเนี่ยหอนชัวยี่เต่าเฮ้ยเต่าจะลุ่มเฮ้ยจะชัวเป็ดเต่าเดียว好的了。好的，好的。没动，没动，没动。我讲，起了。起起啊。好看吗？好看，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 
都好啊。我好有个爹嘛，好嘛，怎么说？最好没找好多。找个爹，这个等会儿才等，才等嘛。好冷啊！哦，可能没中，两个恰恰的可能呀。他人的车，你那中心嘛，多少弄了？这加四多少？对啊。可能我这玻璃膜个差不了手，尴尬手了膜。啊。这玻璃差不了手。这。这这美女要哈，这玻璃哈，你要别太多个速度。好，这是最好。
中考。好，别是大姐哈，老考明星子了，是考姐是学姐，一样有播姐哈，有播多姐圈还有煮熟呢，大播年还有稻田那些。这几些么可好些个，我都好给。搞那什么呢？可拿老们搞那些，哎呀，老多别呢。你拿刀拿胖一点呢，胖几撮哎？什么来呀？你是银行？对呀、啊。不然好像偷洗忙多天了姐。对哈。哦，可好那天啊，姐先不偷洗忙多家姐。哎，这刀也是蛮锅的。是那姐来偷着西门呢，多着有乌鸦，我问个了呢，见个了，来偷那刀的，个来偷着西门了呢。照了，照了衣服。哦，坐坐那呢？一撇掉我那呀，撇掉我怎么跑呢？一撇掉嘛，这呢，坐石头。那也能够拿啊！哦，好热，
Nó chê là thao chờ xin mà nó tốt đó bố muốn gửi cho em bố lời trọt cả một chế na chờ xin mà nó chế mua năng gột na.